वक्त एक और खबर सामने आ रही है। टीएमसी नेता अभिषेक बनर्जी से मारपीट की गई है। टीएमसी कार्यकर्ता से मिलने गए थे अभिषेक, पुलिस प्रोटेक्शन में होने के बावजूद हमला हुआ है। हमलावरों ने अभिषेक के कपड़े फाड़े हैं। पुलिस ने अभिषेक बनर्जी को बचाया है। तो बड़ी खबर आपको बता रहे हैं, इस वक्त की एक बड़ी खबर सामने आई है। टीएमसी नेता अभिषेक बनर्जी से मारपीट की खबर सामने आई है। टीएमसी कार्यकर्ता से मिलने गए थे अभिषेक, पुलिस प्रोटेक्शन में होने के बावजूद हमला किया गया है। हमलावरों ने अभिषेक के कपड़े फाड़े। সিপিএমের বা ওই মধ্যযুগের বড় বড়টাও এদের কাছে লজ্জা পাবে, যেভাবে মানে মাথাটা বেঁচে গেছে খালি আমার একটা হেলমেট পরেছিলাম বলে। আমার এখানে যারা সহকর্মীরা ছিল এরা বুদ্ধি খাটিয়ে একটা হেলমেট দুটো হেলমেট জোগাড় করে রেখেছিল, বললো দাদা এটা মাথায় পরে নিন। আপনি দেখুন আমার জামা কাপড়ের অবস্থা, 15 বছর চশমা ভেঙে দিয়েছে, ঘড়ি টড়ি প্রায় একদম ছিঁড়ে, বেল্ট টেল্ট সব ছিঁড়ে দিয়েছে। পুলিশ নেই। আমি সংবাদ तो देखिए, पुलिस ने अभिषेक बनर्जी को बचाया है। टीएमसी कार्यकर्ता से मिलने गए थे। বৃদ্ধ বাবা মা, তার উপর তো চড়াও হবে এই ছেলেগুলো, এই বখাটে ছেলেগুলো যাদের পেটে ঘুষি মারলে কখ কখ বেরোবে না। আমাকে বাইরে থেকে স্লোগান দিচ্ছে চোর, আর বাংলার বর্তমান মুখ্যমন্ত্রীকে নির্লজ্জ দোকান কাটার মতো হাত বার করে টিভির পর্দায় 5 লক্ষ টাকা ঘুষ নিতে দেখা গেছে। বাংলার কোনো মুখ্যমন্ত্রীকে টিভির পর্দায় আজ পর্যন্ত স্বাধীনতার পর এইভাবে নির্লজ্জভাবে কেউ টাকা নিতে দেখেনি। একমাত্র এই বিজেপির মুখ্যমন্ত্রী বর্তমানে, যিনি চুরি জোচ্চুরি করে মুখ্যমন্ত্রী হয়েছে।